Und ich gehe. Sollt ihr üben, ne? Üben, üben, Üben. Üben. Übung, ne? Üben. Üben, Üben. Übung. Üben, nicht üben, practice, ne? Practice, Üben. üben, ne? Sau một ngày nó ba khờ nó pe ngay thật mình ấy ba tới kê thẹp thả error Mà giờ. hết đăng này luôn nhưng thấy Bác, dân bác ngày muốn trành. bạn ấy muốn chờ khỏi mà một Bà ngày thẹp hello thả any error Alex Kla là Alex Kla nâng is everything good chỉ xong good trong sơ thà vay yeah. vay mà cả thầm đá đấy Cô tăng kia yeah, good biết đôi ta weekend as in nâng rồi có weekend as day ở đây ná còn tại Alex Kla nâng dương dương Alex Clara Alex Alex yes Kla Alex Clara Kla Alex mình mình là nhi được nhớ thế này à trong bên Clara nè trong bên Clara Đi đây Kla Kla Alex là Clara món nghề Alex oh Kla Alex Clara đang tập miên ai là khu mẹ này Alex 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 nâng từ miền S Clara Alex Alex Kla Alex Clara vâng Alex Alex Clara Kla cho nẹp xanh xây dương đào lọt phân miền Nam miền anh hào bạn ở trên thì nhưng đi mà ra ở trên ta đây là crew nhưng mà ở trên thì bắt miên được tả ra chụp nuôi đi là crew vậy chẳng chứ mà bọn nhưng tha đào lọt ok nữa bọn tha đào lọt làm print thì trên nhỉ ok cái thằng IT đó nhóm mình IT không tập tệ cái bài tập con nhóm bài tập cà phê đọc cô đó Download trên được mấy này bác ở trên được cái dương download hay dương file là khơi mình ở đây là khổ ơi vi đang đâu hay đâu phải support đổi hay vi vi support thẹp dân đây thả error việc việc ba đặt trên mồm nhưng ba trên mồm năng bác trên dương nào ok download cho hay dương cho file chê phố chun vi trên nhà sẽ nâng cho cái lại đặt PSD nhé ngay là cùng cho cho là nâng cái PDF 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 cho thằng mà vi vi chơi nhảy phần tay cái đã số đôi hiện error mấy cái tay nhầm chân mới tới khởi đã chắc rồi nhưng ở mà đây cái tham lô muốn error và chân này device của dương bị support mình đó cái lô file class bị bà hai chị support bao nhiêu support cộng tơ nhưng đó dung vâng rồi không thế mà công tơ đi mình sẽ nằm support ấy PDF không mấy nhưng công do tơ chắc mình đã pi nhưng do pi khi nông tù sát tờ của cụ copy vì không tụ sao tôi thiệt bây giờ chà mình download tôi là công tơ về đó phủ đề xa cộng tơ nhưng vì admin nị desktop nó lớn tốc nó luôn admin xài internet Admin internet đây chà chừng số những copy pi tụ sạp chứ những copy mà chừng thôi mà đó nhưng đã từ Telegram tới ok download hay telegram mình chà download phần tay đó phải download ai mà sửa lại hết bạn chân bao chừng cho tụ sạp nhưng bao chừng nhỏ tụ sạp tôi sắp bạn chân rồi cùng chừng mà đây là file support mình đó và hai chi to tại đó khai đó là game này nhóm nơi sọc chân chuyện của bạn thì hai lớn cái thơ plâu thơ ấy chứ bà tốt mà chẳng muốn bắt ọc à bà ngày sao mà những cái năm nay ta là sim rip sao ta cái đợt phô lô có mà bị sọc thay dù một thôi chặt lấy sạc là tham sala chà dù sala tôi có nhưng sao dù hay nhưng coi chia sẻ má chắc quay nơi viên diêm và chia phô rót máu thôi cho ta lại sạch chẳng lên nào đấy nơi chết tê đai và hai chì pi cái lỗ bà chết cái lãnh ca và chì pi cái lỗ nữa nên nó chất theo là Chrome mình sẽ riêng môi nữa hay cái đặc màu hay chỉ buồn phàm rồi ngay được tiền cái đặc màu hay mà là Chrome cần pay hay là còn là Chrome ra thảo mình ấy tập pay thế mình lại cao thế cái đặc là vô con màu ta màu mà hơi chặt lấy sạc đầm bay rồi hiện tại thà admin để cho ngày trắng đó nè đầm bay chưa cái tàu dương tàu vinh nhập về chọc được 4 ngày nữa và tao dương có mấy khát phê tao cho mê đến đồ là bay tí nè dương hồ là cru tha trong thua tay dương tích không sao mà anh mẹ ê giờ na giờ nhắm na chắn đặt ơi chị ắt ắt cho nhiều nhắm mấy chắn giờ đặt na không sao mà anh sao mà anh đặt zoom đó khuyên cho nhiều mấy sao mà chẳng nhiều na
ดังเธอแล้วครูมาเห็นมาลองเตียนอ๋อจังไงก็จับรึแล้วไงแล้วครูจำไม่อาจจะมาติงไลเซนส์ยังไงต่อจอยปีน้องครูไล่ระบบวิทย์ง่ายอยู่เดี๋ยวต้องมาครูสมได้จะอ่อยอ่อยยังจอยน้องเตี้ยแต่ไงนี่ครูติงไลเซนส์เลยบ้านควาเห็นครับผมนะอะไรยังไงยังเรียนหรือมาเป็นยังไงอ่ะเลยไอ้ยมชงาเนี่ยยมอาจจะดาวมาเรียนหรือไงได้จับเป้ขอให้ดูยมไว้บ้างนี่นี่กับฉันนี่กับปูซาเนี่ยตำเรียนมาเหมือนไงจ้ะมาวิ่งเด้งมาเลยเขาแล้วครูเอาจะสร้างมวยจำใบกับมวยเด็กแล้วยังเล็กได้เนาะเล็กได้เนาะอายุเท่าครูไรมันนับได้ตอนนี้จะมาด้วยเด็กวะมาทาแรงสเตอร์ยังให้บอมโอเลียนาแรงได้ทุกคนนะใช่จังจะมวยชาร์ตนะครูเสียโซเนี่ยแล้วโซเนี่ยโซไอ้มวยชาร์ตเคยไหมเฮ้ยโอเคกูดกูดดีด่าเฮ้ยเฮ้ยตัวนี้ตัวไอ้คูคูคูนะคูตัวนี้โซโอเคAir yeah. Air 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 S S Air Air song ni mui tiet ta ta song ba pau okay good mai e cham man chran da ni มาใช้บนท้าจำวัดอามีเลยย้อนให้แน่นะคุณอามีเลยนู้ยใจหนาอ้อมากบัดต้นหัวม้าอามีเลยเมื่อประยองไงที่ตาสะเพริงหนึ่งมองอะไรต้องมันดำลงสาวคุณมีได้ไหมเป็นที่พอยังเห็นมาซาหรอต้องคุ้มสองสามติดไปยังยัยใช้สะเพริงเด็กบ้านอาจารย์นั่งสะเพริงเกี่ยสะเพริงเด็กยมพยาเอาอีนั่งไงจ้าพี่เจฟจ้าลูกครูอ๋อไม่น่าสะเพยังเรียนนะเต้ไม่นี่พี่เจฟเป็นยมพยาอ่อนสลมันยังไม่นี่พี่เจฟไม่นี่ต้องมีงานใหญ่มุ่นเนาะลูกครูไม่เรียนหมอลูกครูไม่เพิ่มเรียนเลยเพิ่มเรียนเดี๋ยวครูท่าเหมือนไม่ช่วยที่เพิ่มหมอยังมันบอกยังมันตอนตะกัดตอนแล้วเรียนเอาลูกครูบอกปมเอาจ้าลูกครูบอกปมเอาพยาเอาหมอมาลูกครูแต่เนี่ยยังมาเนี่ยจังว่าผมรอรองผมแต่ยังบางทีฉันที่เอาทำลายทุกทลายตัวครูสัวทำมาสั้นจะยังก็ปีจับไปดับขบ้าก็อยู่แต่เหมือนอุ่นได้แต่บางยังก็ปีติดอย่างนั้นนั่นก็ยงมาเจ้าบรรทาบรรทาก็ปีออกมาก็เหมือนแบบปวนนี่เข้าไหมยงบรรทาเอาบรรทาทั่วเอาดังจ้ะแต่บรรทาก็ปีอ้ายมองแล้วบรรทาจะตื่นก็ปีช่วยลูกครูตื่นมีนไปหลอดก็ปีข้างนอกใจนี่ยังเต๋อมีมันเนี่ยได้จังบานจำพญาโจกรบน่ะก็จังบานจำสายจำยำพญาโอเคโอเคโอเคจังไอ้บรรทายเมื่อมาแค่เราก็ปีจราเนื้อมีกลายเจาะทอกอย่างนึงต้องทุบทลายเนี่ยเราซิมเรียบก็ปีละเหมือนบัวหน่อยแต่นั่นเต๋อยังก็ปีมีมันตัวปวดเต๋อเหมือนอ๋อตามเหมือนมาปวดเหมือนเหมือนปวดบังครบตัวปวดตายไปรอยเชียงไปรอยตัวปวดเชียงปนใต้ซองค้างลูกครูยมเธอซองค้างจ้ะซองค้างอะไรทั้งไงลูกครูลูกครูซัวซองค้างแกด้วยตะเนียดเอออช่องยีธามาสลักนึกยังช่องยีธาบ้านมันตะโปบ้านบุญตะโปไอ้มาสลักปะแฮะมาเตยลูกครูรอจะทำยังปะแฮะเลยจังจะใบอ้อยห้าสับใบอ้อยห้าสับใบอ้อยห้าสับใบตะโปปนใต้ขนมมันในเวียนนั่งเวียนดูจิปูจิปีสับเพิ่งคนไทยได้กระดาษได้กระดาษเว้ยไงได้กระดาษเว้ยให้ยืมตั้งปีตะเพินน้องโจขนมมากระดาษให้แจกเลยอ๋อจริงบางวันนี้คุณทำตั้งร้อยตันปอนเลยโอเคโอเคโอเคร้อยตันปอนเลยขึ้นเยอะนะเฮ้ยมันร้อยตันปอนเลยนะร้อยตันปอนร้อยตันปอนนั่งเล็กนี่เวียเต้ลูกครูเมื่อไหร่เล็กลูกครูจ้าเล็กจังเลยท่าเวียมาสลักเวียมปีนั่งสลับมีนปีสลับตัวก็พิมินใบโรยเชียงอ่ะใบโรยใบโรยห้าสิบปุ่นเลยห้าสิบปุ่นเลยสเตย์บูนนั่งหัวปุ่นเลยอ่ะ
còn tay nó không tu sắp bao giờ bị đạn lấy sẽ lấy tầm phơ xây xây những cái lấy lấy riêng hả nâng ok chẳng to tiếp chẳng trăm giấy cái này không xa đó chẳng ở sân dương còn tha thôi ai bán chạy tông một tha lo chuyện của cục phi nó bán thu lại này ok chẳng thu lại mà ta thử nhà tên đá năng lực cho bà là crew thử một nhà ai cái này được ok open mind ติด มาเลยนี่ใจนี่อดมีสะเพ้อเด้นั่นไงสมใจติเตอร์สมัยโควิดไดเออខ្ញុំអត់គេថាមកទេបើនៅខ្ញុំដេកគាត់មកស្លឹកព្រីនចេញ500 បាត់ហើយដឹងប្រហែលអរេឥឡូវនៅបិញគេមានហាងច្រើនអញ្ចឹងហ្នឹង Way đôi giờ đôi lan là bị ông đập vú nữa, ông đập vú là mong cái tha mà lời chết ở lời an mà bị ông về, bị ông về, trời trời trời, bị ông về, đây này cái mấy chiếc an tam nâng màu đó, bị ông về, bị ông về, chẳng là rồi chân bị ông BMW đôi cao sơ mây tô sơ vật hậu sập ôn sơ lành tế rồi chân BMW ấy lỡ cô kê nơi tập ra nắng mê lạc rưu ê mấy hậu sập ấy đôi chìa khai sập ấy bắt tùm riêng nó cơ rùa trăm chân em ấy thà chân sơ lành rồi chân BMW ấy thà chìa khi chìa ngọt đá sạp ấy mình sẽ sạp tầm mọt hợp ok BMW với số X X X những cái nông sản lấy cho ông à là món X xong lấy viết khóc nên thích nhé X nhé vì cọm trẻ cho mọi người cứ xe cho sinh nhau ấy mình sinh đấy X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  vì lưu biết được X X X chứ nó X X X như là ăn X được ông khlê nó X X xong lấy X đôi dương X X ngập lang nhỉ hỏi X mày X X X đồn X con X hỏi crowd luôn á X X ok X X viết vào time at time X hay này vai vai này con lê nó là mong mày tới vai Epsilon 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 គេ មាន ពាក្យ សរសេរ ដែរ ណា Epsilon Epsilon បើ សេរ ពេញ ទេ ប្រហែល យើង ចេះ ប្រកប ជាង មិន Epsilon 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 គេ សេរ ចឹង ណា តែ ពាក្យ របស់ វាepsilon នេះគឺអសរវាក៏តែមួយទេណាប៉ុន្តែនេះគេសេសម្រាយបាទ epsilon ដូច x x ហ្នឹងក៏គេសម្រាយដែរដូចសិញវាអញ្ចឹងណាដូចយើងរៀនភាសាដូចឧទាហរណ៍ចិនគេមាន pin in គេណាសិញឬក៏អង់គ្លេសក៏មានសិញគេដែរហៅ diphthong ណា diphthong តែរៀនហ៎ diphthong ឧទាហរណ៍យើងបកពាក្យអ្វីមួយអាពាក្យយើងសេនោះវាផ្សេងប៉ុន្តែអា diphthong ដែរគេประกอบนู้นวิมินเซย์ยืนปรนุสระตะเกประกอบโอเคไอ้เด็กยังเอพซิลอนเราจะโดนไปอยู่กับองเคลเดียวันแล้วไอ้สมเห็นแต่อารมณ์มองเรียนแต่อารมณ์มองมาเลยโอเคปีนี้เดียดเนี่ยเด็กก็ทำผมบ้าโอเคทำครูสู้จะเต็มเรียนเป็นแซ่บๆเนี่ยเนี่ยA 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 Aโอ้จะสอนไหนอูสอนอือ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 
ដូចពាក្យ Uber ណា Uber Uber Ubung Uber Ubung Uber នេះគឺ practice ណា practice Uber ណា Uber Uber ថា ich über Deutsch ich über Deutsch sprechen ណា I practice speaking German ណា Üben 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 ណាតែពេលមានពាក្យ Übung Übung គឺលំហាត់ណាលំហាត់ប្រាណឬក៏លំហាត់ដែលយើងធ្វើកិច្ចការងារសាលាណាគេប្រើពាក្យ Übung ណាណាមានន័យពីរយ៉ាងស្គាល់បារាលីដាតែមានពាក្យនេះមួយទៀតអឺសមួយទៀតអឺ Yes អអសអូដែលមានបតក់ពីរពីលើអឺអឺអឺណាអឺអូទៅជាអឺណាអឺអូទៅជាអឺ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 កុំប្រកាន់កូនសោះអត់បានទៅសមវិញចឹងអាបតក់ពីរពីលើនេះគេហៅថាម៉េចumlaut umlaut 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 ចាំច្រើនតើអ្នកគ្នាយើងចាំចិត្តអស់ហើយហ្នឹងបើមិនចាំមិនដល់គ្រូមួយថ្ងៃមើលចាំ20ដងអីខ្លាចគ្រូសួរអត់ចេះអត់ខ្មាស់មកវិញអញ្ចឹងរេរៀនតែខំប្រឹងជាអីល្អអូខេទទួលសារនំមួយតែមានខ្លាច្រើនទៅសង្ស័យថាខ្លាច់សង្ស័យខ្លាច់មិនពិតអត់តែមានចំណៃនំមួយមិនអាចមានខ្លាពីរទេបើញីនឹងឈ្មោះបានតែលឺថាស្អែកលោកគ្រូធ្វើតែអង្គុយតែញ៉ាំដាក់ពីតែទៅដល់ចុកកាលិកាមកយីចាំអត់ចាំលោកគ្រូតែប្រហែលដងគេដែរលេចិត្ត10ដង10ដងហើយយ៉ាងនេះខ្ញុំមកបានតែញោមលោកគ្រូអត់ទាន់ដឹងថាអូខេគេនិយាយមកគេត្រេនគេសោនវាមិនអញ្ចឹងណាគ្រូអត់ទាន់ដឹងអញ្ចឹងយើងចាំលួចស្ដាប់គេចូលកំឡោះតែមួយយើងនេះបន្តថានេះលោកគ្រូអឺហ៊ានមកសុំអញតមកទីទៀតនោះមានរីកອດទេលោកគ្រូអូលោកគ្រូរីកອດតើដាក់អឺលោកគ្រូបានសិនចុះក្នុងក្រុមអីតើមែនទេលោកគ្រូសែនចូលក្នុងក្របៃលោកគ្រូដូចជាផុសដែរតាបាទអូខេហ្នឹងហើយជោគខ្ញុំចាំបើកមើលប្រហែលជានាទីទីអឺទី30 40ហើយយើងបើកមើលនាទីទី40ទៅវាតពីមេរៀនហ្នឹងអូខេមកហើយឌឿនស្ងាត់ជាងគេនេះឌឿនយ៉ាឡេដាអត់ឃើញអត់ឃើញឆ្លើយឆ្លងគេចាំស្ដាប់បងឌឿនបើតាមមើលទៅគាត់ចេះច្រើនណាស់ណាលោកគ្រូបាទទេឌឿនដូចជារៀននៅកន្លែងណាទៀតដឹងសួរឡើងតបដែរអូខេអញ្ចឹងលោកគ្រូមើលមកមានពាក្យអីត្រូវសួរទៀតទេនេះពាក្យបាក់បាក់ទៅជាសួរចិត្តអស់ហើយនេះចូលពាក្យមួយទៀតអូខេពាក្យចុងក្រោយអសចុងក្រោយគេអសអីទីអសយ៉តនេះយ៉តយ៉តស្អីមិនឥឡូវយ៉តស្អីឲ្យលោកគ្រូវិញឡើយចេអសចេណាយ៉តចូលអាពាក្យក្រោមនេះពាក្យអឺ z អាឡម៉ង់ថាម៉េចset set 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 មានសលេងឆក់ពីមុខណាមានសលេងឆក់ set អញ្ចឹងអាឡម៉ង់យើងសេចទេ set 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 ដូចជា sepra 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 នោះ sepra កង sepra set set ដូចជា zero zero null អាឡម៉ង់ដូចជាអត់អត់និយាយតែពាក្យ zero គឺ null null លេខ0អូខេអឺ
ยอดก็ยังจะหายว่าไว้ยังก็ทากนี่ยังสมบัติของการเป็นจะเลยเห็นเปี้ยนหน้าแต่ยังก็ทายังในบะเจนจะเลยดูเชียวมันเบียนเลยต่อแล้วยังกระลำเมาไหมนะยังครูอัดไปเยี่ยเปรี้ยได้ยังตื่นได้ยังลมลึกติดได้ลมลึกก็รอนะให้เลยครูโจ้ตื่นแชร์สกรีนนะทำไมเรียนลำปีไล่นะโอเคจังเมื่อคืนจะออกที่ไหนเคยแล้วโอเคไอ้เหี้ยปิ้งสกรีนสันปิ้งไปไหนเคยแล้วคุณเคยจำนวนละจะได้สักจำนวนโอเคเลยครับโอเคเดี๋ยวบัดซันจีคลีจึงจังเมื่อสกรีนหน่วยท้อมจึงจัดเลือสกรีนหนึ่งนะถ้าวิปริตท้อมมาเยอะนะพอมันจะได้ยึงเพิ่งจะรบคลีเยอะไปบูเนี่ยบ้าให้เนี่ยต่อเห็นบ้าโอเคจึงดีอันซาลนะดีอันซาลดีอันซาลนะแล้วยึงประกอบใจเนี่ยดีอันนี้สระไอเนี่ยอีจังนี่เอนะจังอันนี้สระซ้ำมวยได้นะอีหนึ่งเอนี่ตัวเชียร์อีเวงเนี่ยทำเลยอีเวงเนี่ยจังดีเนี่ยดีอันซาลนะอันนี้สำเร็จอาสออาสอเอ็นนะเซตอาฮาเอลอันซาลนะอันซาลดีอันซาลจำนวนรอบนะดีอันซาลจำนวนรอบนั้นโดยท่ามวยปีใบบุญธรรมนะลุยโดยท่าลุยมวยจะลาปีลาใบลาจำนวนรอบบ่จำนวนเมาส์เสียจำนวนเมาส์ให้วิมีอาจำนวนตีเดียดหรือว่าตีมวยตีปีตีใบนะนั่นจำนวนเสียนะอาจจำนวนรับนี่คือมวยปีใบเราทำเราเพื่อนเราเมินหรือไซน์ในยังมาเรียนในยังนะนั่นคือจำนวนรับโอเคตีมวยเล็กมวยกี่อันทำไหมเอ็นจังนี่เอ็นนี่จำนวนมวยนะเลขมวยปัตย์เราไปชมในไอ้คือไอ้มันเอสนะเอสปัตย์ไอ้นั่นก็เป็นsingularเลยนะsingularsingularนั่นคือไอ้กับไวจันนะไอ้กับจันนะปัตย์มีมันเอสตุ่มรงเวทเตอร์จีมันเอสก็เป็นเปียคลาระบาลมองเปียได้กับใจปีปรังหรือกับใจปีอังเคลจำนวนพวกไวจันนะวิ่งก็เป็นจับได้ก็สอเอสแต่ปัตย์ដោយឡែកអានេះមួយគឺខុសគេណាប៉ុន្តែពេលដែលយើងយកទៅប្រើពេលដែលចំនួន i នឹងវាទៅជា article វិញ article ឧទាហរណ៍ថា article n apple ណា n apple វាអត់មាន s មកជាមួយទេណាបាត់ n ទៅបាត់ហើយណាអញ្ចឹងវាត្រង់ចំណុចហ្នឹងយើងត្រូវចំណាំណាប៉ុន្តែបើយើងនិយាយថា number n បើយើងនិយាយថា number n number ហ្នឹងគឺលេខណា number អង់គ្លេស number ណាតែអាឡឺម៉ង់ number ហើយអាឡឺម៉ង់មួយទៀតលោកគ្រូប្រាប់របៀបចំណាំមួយទៀតពាក្យភាគច្រើនទោះបីមិនបានស្តៀងដូចនឹងអង់គ្លេស 100% ប៉ុន្តែវាក៏ចាប់ដើមពាក្យអក្សរដូចគ្នាដូចពាក្យ number អាឡឺម៉ង់ number គាត់ថាវាបដូរអាកតុយឬពាក្យកដាលប៉ុន្តែដំបូងឡើយចាប់ដើមនៅអក្សរ n ដែរ numberយើងទៅវាហាប់តឹងស្តៀងគ្នាដែរដល់ពេលយើងរៀនចេះយូរយូរទៅជ្រៅយើងមើលយូរសឹងថាដូចយើងចង់និយាយថាពាក្យខ្លះយើងអាចមើលទៅយើងអាចកាត់ន័យយល់យើងអាចគិតថាអូវាប្រហែលជាបកប្រែអញ្ចឹងអូខេ ains ណា ains លេខ1ណា ains ណាអាចអានតាមគ្រូក៏បានដែរ ains ains
ai nè cô nhưng xong bật bật sẽ lên của ai anh sẵn ba ba ok mình nhu tức ok ends lệch pi nè lệch pi đam đó so set chương trình ăn thầm mấy Sway. Ich habe zwei Äpfel. Ein zwei. Zwei Äpfel. Ich habe eine Kruhe und die Horn, ich habe eine Möhr. Eine Kruhe. Ich habe ein Äpfel. Einen. Das sagt, wir trauen mir einen Job zum Tuyen. Ich habe einen Äpfel. อันนั้นปลายแต่ขยมมีนปลายปอมมวยนะปลายปอมมวยแล้วขยมมีนปลายปอมปีไปนะที่ฮาร์บะสวายสวายแอปเปิลต้องไว้ในยังเรียนมาสั่งมันยังต้องบานเคยแอปเปิลนะแอปเปิลจะต้องฟงเรื่องบาติแอปเปิลนะแอปเปิลนะซึ่งยังเมื่อเพียบข้อเนี่ยนะอันนี้จำนวนไอ้กวาดจันนะยังปลาอัพเฟลอัพเฟลได้เมียนเปียเดียนะเดียอัพเฟลอัติเคลเดียเฮดโปรอันท้ายยังอัดโยอัติเคลเดียมาปลาไอ้เพราะอันนี้คือปีเจ็บคือเมียนอัติเคลเซ็งเนี่ยปีเจ็บปีจำนวนนะเจ็บปีจำนวนสุดท้ายแต่อัพเฟลมวยนะไปปอมมุ้ยจึงยังปลาไอ้นี่มาปีไอ้นี่สันใต้โดยซาตาไอ้นี่เป็นมิตรไอ้นอัติเคลได้นะไอ้นี่ดาวตัวจีอัติเคลนั่งไปปอมมุ้ยไปปลายปอมปีเวียดโดจิตโดตุ่มร้องไงยังเคยเปลี่ยนออกนี่อัพเฟลเมาแอพเฟลสันใต้อัตเนยเวียตอนแต่ออกนี่ตรองอ่ะมุ้ยยังมีปลายปอมมุ้ยอ่ะมุ้ยมีปลายปอมปีสันใต้ปลายปอมนั่นแต่ปลายปอมเพราะแต่จำนวนแต่เขาจำนวนจังภาษาอัลมองรับดูตำรงได้แต่ซาตาจำนวน singular เซงจำนวน plural เซงเนี่ยจัง singular นั่ง plural ตอนนั้นก็อ่าน singular เลยแต่เปลี่ยนนั่งคือเซงดูภาษาอังกฤษแบบบัดนะอ่านถ้า singular ภาษาสัตว์ตัวเนี่ย plural plural นะนี่คือนะ singular plural อังกฤษ singularplural นะปันไตอัลมอง plural ภาษาตะพระระบบวิ่งอัดพลักดูสมเลงโดยภาษาอังกฤษเลยภาษาอังกฤษวิ่งสระจังเม้นปันไตวิ่งสมเลงฉลาดนะไปอัลมองสระยังไม่คือยังอ่านจังนะโดยเปียอันนี้กูนะอันนี้เกย์เกย์อูกูนะ singular นะ singular singular เกย์เกย์นี่เป็นสมเลงกูนะSingular นะ K U G U นะ Singular ทั้ง Plural นะ Plural P L U R A L Plural นะไม่ได้บนท้าเคยยีกระบาลชิกระบาลดังตียมตุง Focus พอ Focus เลย Focus ยังโอเคอะไรจังละอ๋อ Good แต่ Good โอเค Waiter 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 นั่นคือบนท้อนะ WaiterWaiter. Waiter. Okay, waiter. Wait. The group have waiter. No manager continue. No, no waiter. The group say, waiter. Waiter. Okay, waiter. Waiter. Okay, waiter. Waiter. No, continue to go on. No? Okay, no more sway, right? No more sway. Okay, tip by. Yeah, chat out. The third scene, the group. All right, bye. Bye, Anthemite.Try. Try. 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 Try.
ีโจคเนียจังลูกอูอันนั้นเวียเตอร์จีสเลงเหี่ยวเวงแม่ไหนอันนี้เวียสเลงเวงเดี๋ยวซาลูกอูกระทาเวียเดี๋ยวซาโซเดย์นึงได้นะเดย์เอร์นะได้เวียทัวร์ไอตรายนี้อันนี้สวายสวายเวียสเลงคลายเวียเตอร์ลูกสเลงสักโดยสไอเวงนะสวายต่อไปอันนี้ตัวยึดตรายตรายตรายนึงเวียเตอร์จีสเลงเตอร์จีไอเวงเห็นไหมพิมพ์ปีสำเร็จสักซ้อมด้วยคณีย์ดินะซ้อมด้วยคณีย์แต่อันนี้กระบวนมีกระบวนจุดน้ำนะเนี่ยมีกระบวนจุดน้ำเป็นนาเดวีสำเร็จโดยสายเป็นนาเดวีมีสำเร็จโดยสายไปครูกับจังพลิกกระบวนแล้วกรรมครูสาวชิริโยจมัสตาบัดบัดแต่ยังเรียนเรียนอยู่แต่กระบวนอ่านหนังเรียนสักสักครั้งเนี่ยเพราะยังจบมาปียังเตรียมมาปีได้เนี่ยยังยังหนังซ้อมอีกอันมันติดมันดองมันติดมันดองไปรอเชียนะโอเครูปประมณ์รูปประมณ์ไปเลยยังจำฉันถ้ายังมันประกาศถ้ายังกล้าต้องอ่านได้โอเค fear fear นะ fear ภาษาอันนี้ foul นะ foul foul e a r นะ fear fear no more fear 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 ลิบบุญนะบางสันจะอาจกัดตราตกเอ๋อจำไหนนะเรียนกัดหนึ่งสเพอร์หนึ่งใบตื้อจำไหนเฉียงนะบางยังกัดลูกครูจำนำเมื่อกัดคอมพิวเตอร์หรือกระตุ้นซับด้วยเจมันเสียจะจำไหนประมาณนี้บางกัดหนึ่งใบตื้อจำไหนเฉียงวิธีจะช่วยยังเอาอันนั้นด้วยได้ยังไปสแกนตกของครูกบาลยังได้แล้วไปช่วยออกในไฟล์เอายังขับโปรไฟล์ลงเคยยังกลับบ้านดาวหมอไพ่อะสำหรับบ้านดาวหมอไพ่กลับกลับหายกลับตั้งไปยูพอกลับตั้งไปยูเลยจะไปกันสำหรับลูกครูอ่านไม่สำหรับบ้านจังรอจังยังเรียนบ้านตีไปดองให้ฉับจำโอเคจังเจ้านมเนี่ยอะไรปั๊มอ่านทำไมยินดีใจอ่านนี่ปืนนะปืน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 นมปืนนะปืน we have a fear apple we have a ปืน apple ปืน apple นะปืนปืน student andฟื้นสตูเดนต์นะสักคำเนี่ยยังทำอุตหอนะสตูเดนต์ต่อไปเลยประมุ้ยอ่านสมัยมีนาเชียร์นี่สิกสิกยังเรียนสมัยนะสิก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 นะสิกสิกนะสิกยังมีสมัยสิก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 นะไม่ S ตักไม่ขโมยแล้ว C บันนะ C บัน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 ก็คือ7นะ C บัน12 ชาบะเกราระ C บัน student in their class ยังมีสัก7เนี่ยในห้องน่ะอุทาหรณ์อย่างนั้นนะបើមានអីយើងដូចមាន8ញ៉ាក់ headband ហ្នឹងអស់ headband នេះមិនត្រូវអស់យើងអស់7ញ៉ាក់មែនព្រោះអី8ញ៉ាក់ទាំងលោកគ្រូតាហៅមក seven student ten seven អស់ student ten អស់ apple អស់លោកគ្រូជួយបញ្ចេញសំឡេងអាពាក្យហ្នឹងម្ដងទៀតបាទនេះណាអស់អាកប៉ុននេះអស់វាមានសំឡេងខុស8 เวทเนียนนะไอ้ไอ้ส้มไอ้เกสรอบซีลมันเนี่ยมาประเทศ
ชิโก้เรียนอะไรมองมาขายเลยสักตัวต้นเสมอปงกอเลียบเสมออะไรสีปงกอถึงอ๋อโอบาจิปูลกรุกอะไรสีปงกอนั่นเป็นเชี่ยประจำมั้งเนี่ยมันเตยจีสระสานมาเนี่ยไอแต่เห็นแต่พัตเตาะคือชิโก้พอเราถือสายถือสายช้างน้อยตอนนั้นได้จราจรได้ตอนนั้นจะชื่อก่อนได้ไอ้โควิดนี่เนี่ยแปะมันบ้างโอนภาษาโควิดแม่นเหรอที่จับคอนเสิร์ตในกรุ๊ปซูมได้จับอะไรสัตว์หรอแล้วครูแม่นไปเรียนตัวอัปปังแห่งในตัวเรียนคอนเสิร์ตได้เลยๆๆต่อไปแล้วครูการโควิดมันก็เรียนออนไลน์ก็เวอาประโยชน์มวยได้เรียนก็อาจเรียนบ้านได้สวัสดีครับสวัสดีครับโอเคต่อเลข9นอนนะนอนนอนเลข9นะนอนนอนแล้วอันนี้ A A นึง U อันนี้ก็สับซ้ำนะสับซ้ำนะนอนสมกับเปิดเวียสำเร็จเวียสระอ้อยนะสระอ้อยเราไปยังใส่อัดเมียนอันนี้เวียประกอบทันน้อยน้อยนึกปลายถัดใหม่นะยา that is น้อย ich bin neuer student นะยังคือจะสักใหม่ ich bin neuer นะ neuer student นะสักใหม่ neuer student แต่อันนี้น้อยนึกใส่นะภาษานี้น้อยน้อยบอกไปมวยเอ็นแต่ยังนอนนะนอนซาสมัยเอ็นอีกรอยนอนนอนจังเลขผมบูนนะนอนเลขผมบูนนอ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 นโอเคเต้นนะเต้นเต้นก็ชอบเต้นก็ชอบต่อสายหลับยักษ์มองเซนนะเซนเลขดับเซนบัตรแบ็กกราวด์ลูกครูตัวนั้นบัตรได้หนึ่งหน่วยตัวเด็กอาลินโยบัตรหน่วยเซนนี่จะโอเคจะเป็นโอเลนแอนด์โปรเลนแอนด์สวายสวายดรายมาเป็นเซจเนี่ยๆโอเคเลขน้อยเซนนะเซนนั่นคือเลขดอกเซนเยอะเลขบัตรพี่เนี่ยติดเลยในกลุ่มนั้นต้องอ่อนได้โอเคยันนะก็ในกลุ่มนั้นได้เนี่ยครบหรือครูบัตรมองสุพีหรือจะบัตรมองสุพีให้นั่งเดือนเช่นบัตรบัตรเองหรือครูบัตรเองบัตรบัตรเลยใบเนี่ยนะได้แล้วต้องใบเนี่ยได้บาทอ๋อแต่ซาตานุครูบาทอันนี้เมื่อเคยอัดตั้งอ้อหนึ่งแต่กวาดเมนูตั้งอ้อมันตั้งสลายโอเคโอเคโอเคเดือนหนึ่งขนมนวดได้เลยเดือนเออเอลิเคียโอเคโอเคโอเคไปเลยนะซาตานุครูก็จะบาทเมื่อเทวีจังนั้นเวียอ้อที่มีจังชอบกล่าวติดโอเคช่างดับมวยนะเลยดับมวยยังประกอบท่า elf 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 ไปดับมวย elf elf ดับมวย elf elf ดับมวย elf แล้วยังสระประกอบมั้ยอันนี้สระ A เป็นอะไรประกอบเอ๊ะสระ A สระ A สระ A L R อันนี้ชื่อจริงเนี่ยอันนี้สระเต้ชื่อจริงเนี่ยชื่อจริงเนี่ย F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  สำเร็จเวียไหมสำเร็จเวียฝะนะฝะจึง elf elf จึงเมื่อวันเราครูนะ elf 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 จึงยังคำแรงคำโบมันฝะ elf elf เหมือนคำเหมือนคำดักหักโมเอลฟ์ทีมไฮมอนแฟนคอยเอลฟ์ทำเหมือนดับซ้อเลยตัดน้ำทำไมภาษาเรียนประกอบละมองไปโอเค
elf ណា lấy 11 lấy 12 world ណា world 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 อันนี้อักษรอักษรอะไร that's so set นะ set นี่อักษรอะไร way way อันนี้สระอะไรสระเออสระเออเป็นอูเนี่ยมันทาอูอ่ะน้องอักษรยูเป็นอุ้มเหล่านะโอเคอันนี้โอโอประตับปีเออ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 สระเออเออเนาะจังสเวิร์ลสเวิร์ลเวิร์ลนั่นแหละวิลือโดยสระเออเยอะก็น่าสระเออขมาเยอะสเวิร์ลสเวิร์ลนะยี่ต้องยังอ่านโยสระเออด้วยตรงนะอ่านสเวิร์ลสระเออสระเออwolf wolf number 12 number 12 จังละเลข12 number 12 wolf number 12 wolf size okay may okay try try sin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  นี่13นะถ้านั้นเธอไปจับគ្នាจังหม่องลูกครูอดมีดักเด้เนาะបាទសរសេរចុះគ្នាសិត right sin យើងសួរអញ្ចឹងដោយសារតែយើងចំណាំអីហ៎មែនទេយើងមើលមកពាក្យពាក្យនេះមកវិភាគផ្សំឲ្យគេខ្លះ3ហើយ10 3និង10ណាអូខេ good អញ្ចឹង try លេខ3ណា sin លេខ10 try sin 13យើងអាច10មុនមែនទេ sin បើយើងបើសិនជាយើងគួរអាន sin ស្រុកខ្មែរយើង sin sin try 13មែន10រៀល3 12ល្មង3 10 13នឹងណាឥឡូវជម្រើសមួយទៀតចាប់ក្រោមទៀតទៀត sin ដូចនេះស្រួលចំណាំអត់ទៀត sin និយាយទៅចាប់ពី12ក្រោម12ទៅពី13ទៅស្រួលចំណាំណាទៀត sin អញ្ចឹងដឹង14 10គឺ14ណា4 10โอเคแปดเซนไฟเซนแปดเซนอันนี้เฟียปัจจัยโดยสารตาดับไปเฟียปัจจัยโดยสารโซสัตหนึ่งวิมินสเลเทอร์ยังดับไปยังอ่านวิลูเฟียนะแปดเซนแปดเซนวิมินเฟียเซนนี่แปดเซนปัจจัยแปดเซนแปดเซนลูกคุยกันเฟียเซนจบปั๊บเกอาร์ยูเลยเฟียเซนเฟียเซนเฟียเซนก็บ้านปัจจัยวิญญาณเราวิญญาณเราสเลง 100% โดยสารแต่เฟียนั้นวิมีนวิสเลงวิเฟียปัจจัยเราไปเซนนั้นคือวิมีนสเลงเถิดเราไปอย่างจังตั้งเฟียบวกกับมวยนุ่งเถิดนั้นวิลิสเลงเฟียเซน that is เฟียเซนนะเฟียเซนเฟียบวกกับมวยเถิดแล้ววิลิเฟียเซนเฟียเซนเฟียเซน right เซนតែបើត្រៃសេនក៏វាមានពាក្យធ្វើដែរពេលលោកគ្រូនិយាយត្រៃសេនត្រៃសេនត្រៃសេនយើងមានសលេងធ្វើប៉ុន្តែយើងចង្កោយើងស្ដាប់អត់អាចឮទេណាត្រៃសេនត្រៃសេនអូខេអញ្ចឹងទៅទៀត15ពឿនសេនណាពឿនសេនពឿនសេនណាពឿនសេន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 នឹង15ណាពឿនសេនពឿនសេន15ពឿនសេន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 ចូលនេះស្រួលណាស់ចាប់ដើមពីនេះទៅសិចសិចសេនសិចសេនណាសិចសេនសិចសេនសិចសេនទៅយ៉ាងហុនដាសិចសេនណាសិចសិចសេនណាសិចសេនសិចសេន16 okay 16 16นี่มีอะไรเข้าได้มือมั้ยอดมีแอชนะบาดแต่ที่มันอดมีแอชโดยสารแต่อักษรสัตว์นี้คือมีสเลกแอชไรนะสัตว์นะสัตว์อึ้งบ่ซั่นเราจะដាក់แอชมาទៀត
สำเร็จวิ่งนั่งเงยใหญ่จังบานเป็นลูกไอ้ใจเนี่ย16ที่พร้อมนั้นมีวัยจะก้มมือจมดุนนับไปได้เกย์ตรบนไทม์เอสไทม์ไอจะเกย์ออฟไทม์บินจังอันนี้เชี่ยแหละขนาดมวยได้นะเชี่ยแหละคันมวยได้แต่เกย์ออฟบนไทม์เอสจังยังเซย์จังงั้นนะเซย์จังมันตรนะมันเซย์จมูกเอสอ่ะตรนะตรจมน้ำอะไรนั่งมวยตร16นะ16ได้ดับมวยออดเมนเอสเดย์ซาตาอัดสัตว์นู้นมีสไลเอสอะไรแต่ยังได้เอสมาติดก็ยังประกอบอัดใจนะติดเซนนะติดเซนโอเคทิปเซนนะทิปเซนแล้วมีไอ้เข้าไหนดัมเบิลมีไอ้จำไล่เนี่ยมีบัตเอเอ็นนั่งไงบัตเอเอ็นไอเอ็มเคยยังทิปเซนนะจังปีนึงเราจำนามนะอันนี้ทิปเซนอัดมีเอสต่อไปซีบันซีบันนี่ยังอันซีบันเซนเนี่ยนะมีกันนะทิปเซนทิปเซนสิบไอ้การเดียวแต่มกหมอไอ้อันนี้ก็ลบจากสิบเซนสิบเซนนี่เลยดัมเบิลยังยืนตรงจำนำกันนั่งไว้ก่อนเนี่ยจ้าแล้วครูแต่มกเตี้ยแล้วครูอันถ้าสิบเซนเนี่ยสิบเซนนะสิบเซนสิบบาคุณจะล้ำอยู่มั้ยอ่ะสิบซิชนะสิบซิชนั่นคือดับจัดสับไปเนี่ยสิบเซนนะสิบเซนเดี๋ยวมายังเรียนตอนเลขช่อมยังดังเลยนะตอนเลขช่อมสรุปไว้เนี่ยเลขช่อมมีเราจะนำมีติ่งติ่งที่จะนำแต่ขบาร์เอาแต่ยังเช็คปีมุ้ยดาวมาเพย์นี้ดังดาวปีมาเพย์ดาวมาร้อยก็สรุปปฏิบัติตอนนั้นยังกระนั้นยังมาซ้ำติ่งติ่งสิบเซนนะดับเปิลโอเคอักเซนนะอักเซนอักเซนนั่งดับมือไว้นะอักเซนตอนนี้อักเซนเลยจะดับบุ้นน้อยเซนนะน้อยเซนจังนอนเซนอักเซนหนึ่งนอนเซนนี้คือโดยเคลียนะโดยเคลียหนึ่งปีไตรเซนหรือไตรเซนเกียร์เซนปืนเซนอักเซนนอนเซนโอเคแต่ปีนี้เลยดับมวยดับเปิลเลยเนี่ยไปดับไปไหนตอนดับไปเนี่ยอะไรไปเนี่ยอักเซนดับนอนเซนนะดับบุญบุญดับนะดับบุญดับไปบุญดับบุญตอนนี้การนี้ค่ะไม่ได้เลยโสดสายโซ่เป็นไอ้ชอลไอ้โซ่นะไอ้โซ่บ้านมาจำจับเมเรียนเลยนะไอ้โซ่เพียงเพียงพวกเราจับเมเรียนตัวผมบ้ายิงสาคราวยังก็ยิงไปสนุกที่ไหนนะชอลเลยโอเคอัดเม้นครูตัวเตี้ยนะโอเคแล้วยังดาวมาไพ่นะมาไพ่คือวันศิกวันสิกนี่มีสำเร็จปีนะวันสิกสำหรับสำบันคลักแต่กินใจไฮเจอร์แมนจึงกินใจวันสิกคนไทยเนมีสำบันพิจารณ์นะเนรับพิจารณ์บ้างมองกินใจวันสิกนะจึงวิลุสำเร็จสิกไปเนี่ยวันสิกนะ20 ich bin 20 jahre alt ยังอายุ20นะ ich bin 20 jahre alt ich bin 19 jahre alt 19ឆ្នាំ ich bin 20ខ្ញុំនិយាយ20ក៏បាន ich bin 20 jahre alt អញ្ចឹងយើងនិយាយអញ្ចឹងក៏អាឡម៉ង់គេស្ដាប់យើងបានដែរណាព្រោះភាសារបស់គេវាមានគ្រាមភាសាតាមតំបន់នីមួយៗអញ្ចឹងប៉ុន្តែ20គេអានគេនិយាយច្រើនតំបន់ជាងអា20នេះSwansis. Tapi pok di kerong biak lang ni, di kerong biak lang dah hal Berlin ni nah. Kalau mong tak biak Berlin nah. Kalau di kerong biak lang nah, mai jeng hal biak lang. Main kelain tua lang ni nah, biak lang. Talang. Di kerong biak lang. Swansis. Nah,
บ่ទីក្រុងបាក់ឡាំងពួកនឹងគេនិយាយស្វាន់ស៊ីកស្វាន់ស៊ីកស្វាន់ស៊ីកតែស្វាន់ស៊ីកគឺតំបន់ផ្សេងដូច mention unique អីចឹងទៅណា unique យើងប្រហែលជាស្គាល់ហើយ bayon unique bayon unique bayon unique នេះគឺក្រុមបាល់ទាត់ណា unique បាល់មកថា bayon munchen អានោះ bayon munich bayon គឺមានរដ្ឋគេមួយហ្នឹង bayon អហំស្តៀងប្រាសាទ bayon យើងស្តៀងbayon bayon ហើយក៏ធ្លាប់មានក្រុមភ្លេងមួយដែរឈ្មោះ bayon bayon នោះគឺសំឡេងដូចដូចប្រាសាទខ្មែរយើង bayon ប្រាសាទ bayon អូខេអញ្ចឹងពី1ដល់20មិញចាប់ហើយឥឡូវយើងពីដល់ណាហើយយើង search ច្រើនពេកទៅដឹងហីពីលេខ20ទៅចាំរៀនស្អីនេះហើយមកហើយគុំដល់ម៉ោងហើយម៉ោង8អឺឡើងកត់ហ្មងម៉ោង8ឡើងកត់អេឥឡូវមែនតើកត់ទេលោកគ្រូឲ្យសួរសំណួរសិនលោកគ្រូអត់ទាន់រត់ចោលយើងទេចូលមានអណាតណាអត់ទាន់សួរលោកគ្រូសិនណាឥឡូវយើងរៀនត្រឹមនឹងសិនកុំឲ្យច្រើនពេកណាចាំស្អីលោកគ្រូធ្វើតេស្តដូចគ្នាហ្នឹងរៀនយើងរៀនរំលឹករៀនរំលឹកឲ្យលោកគ្រូបើសិនជារៀនទៅអត់រំលឹកទេខ្លោយើងផ្លេចអស់វិញត្រៃរំលឹកអេឡូវលោកគ្រូឲ្យចេះវិញសន្តិភាពច្រើនដូចជាមានអ្នកស្មាក់ណាអាយុក្រោម20ទេនេះច្រើនដល់20ឡើងណាឥឡូវយើងនិយាយយើងឲ្យប្រយោគមួយលោកគ្រូឲ្យប្រយោគមួយ spin ព្រោះយើងរៀនលេខចឹងណាលោកគ្រូឲ្យប្រយោគមួយ spin20 yes 20 ក៏បានណា20 year old ឡើយគ្រូឲ្យពាក្យនេះមក ich bin 20 year old bin នឹងមានគឺដូចបោះធ្វើម៉េចទៅលោកគ្រូ bin នឹងគឺដូច M is R អញ្ចឹងណាអា bin នឹងគឺ M ណា M ដូច I am ណា I am is bin នឹង I am ណា I am ដល់ពេល20គឺ20ណា Yaral គឺ years old ណា Yaral គឺ years old Yaral Yaral is bin Yaral 20 Yaral Yaral នឹងអីគេដែរ Yaral Yaral នឹងគឺឆ្នាំណា years old ពី years old គឺភាសាតែមាន s plural ភាសាយើង20ឆ្នាំបើសិនជាក្មេងបើក្មេងមួយឆ្នាំឧទាហរណ៍ថាក្មេងឆ្នាំ his child is only 1 year old ណាអញ្ចឹងវាអត់មាន s das jahr កាប់តdas jahr នេះ das jahr នេះគឺឆ្នាំណាdasya ភេទកណ្ដាលណា dasya 40ឆ្នាំហើយ article របស់វាគឺភេទកណ្ដាលគេហៅថា neutrum អញ្ចឹងភេទរបស់វាគឺ das ភេទដែលមាន3គឺ der die das ណាអញ្ចឹងពាក្យថាឆ្នាំនឹងភេទរបស់ពាក្យនឹងគឺភេទទី3អញ្ចឹងនិយាយចុះទៅភេទទី3ស្ទើយមែនមែនទេហើយយើងទៅផេទី3ឡើងយើងនិយាយឲ្យចាំស្រួលទៅថាវាណយទ្រុំតែខ្លះគេអាចនិយាយចឹងតែខ្លះគេហៅចឹងដែរប៉ុន្តែលោកគ្រូអត់ហៅចឹងខ្លះលោកគេថាលោកគ្រូរើសអើងផេទីឡើយដាស្យាដាស្យាទីដាស្យាអោយ៉ារ៉ាយ៉ារ៉ាអើឌីយ៉ារ៉ាដល់ពេល plural របស់វាគឺ di diara ណា das ya plural di diara al ណា diara សំដៅ diara diara ប៉ុន្តែ al នេះ al នេះប្រែថា old ណា al ប្រែថា old ណា old អាយុ old ណាឥឡូវយើងរៀនយកប្រយោគមួយទៅ
ังคอยนะก็บานยกปลามุ่ยได้ให้กับบานปีดังไงบานใช่บ่ายจะไอ้บานปีโปรยจะไอ้บานประโยคสนุกมุ่ยประโยคไม่มุ่ยแล้วอันนี้คือโอ้นะอันนี้คือ adjective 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 หรือคุณนิยมนะ adjective adjective คุณนิยมยังอันนี้แปลว่าโอ้นะยัง ich bin I am20นั่นคือมาเพย์นะ20นะไอ้ยาร์นั่นคือ years นะ years ไอ้ old อันนั่นคือ old นะ years old นะ I am 20 years old ฉันสำนองประโยคบ่าวีตรงนี้คือมาร้อยเพียร้อยด้วยทีเขาจะเปลี่ยนเลยนะสำนองประโยคด้วยทียาร์อัลต้องตัดสินขั้นตอนยาร์อัลยาร์อัลYar al, yar al, okay. Yar al. Ich bin Francis. Yar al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 . Bin Francis. Yar al. Bin Francis. Yar al.20 Jahre alt. 20. Alla jeung suo ke na, robiep suo, robiep suo. Alla jeung jeung chae robiep chlai, tae robiep suo tha ta ne aing ayu proman. Alla neu khrom pisao angkle jeung suo mai. Mien ne chae ot. How old are you? How old are you? Na, how old are you? Alla samnang prayok bo alamong how old.แล้วเราครูออยเปียฮาวมวยจ่ะไอ้จำเอายังยอมมาไต่หนูเดียววีวีนี่คือฮาวนะวีจะมีนเวอีเอวีวีวีไอ้สำหรับเปียยูยูนักน้องภาษาอาลามองคือมีนเลยถัดสีนะสีสีนี้ใส่ดอกสอดถมสีไปสำหรับ verb ด้วย am is are am is are สำหรับ are นะ how old are you เฮ้ยก็ are แต่ซาตาสับเนียมบ่อยเยอะคือ you นะ you นั่นคือจิบร้อนตีปีให้กวาดชนะยังยังปลา are นะยังยังมีเปลี่ยนสินไม่เดียดปีนั่นคือ how สีนั่นคือ you สินนั่นคือ are นะยัง how old are you แล้วพี่ old ยังใช้หายพี่เลิมเอาแล้วยังประกาศมาย่าร์อแล้วยังประกาศประโยคนั้นลูกครูประทาบร้อยเพียร้อยโดยยังออกเลยแล้วยังโยสำนองประโยคนั้นมาตายยกพี่ในมวยยังมวยยังมาตายให้เซตามชาติเอาลูกครูมวยเซ็งนิ่มมองหน้าบ้านมนต์แถวมนต์ตะโกนซะประกาศลูกครูเปียธาวีเนี่ยทำไงจ๊ะคุณวีคือ how นั่นวีนั่นคืออย่างมัดระเบียบมัดนะบอกจากไม้นะอย่างมัดระเบียบมัดระเบียบหน้าโอ้ไพ่บานช้านะบ้านปนหน้ากับบ้านเลยปนหน้ากับบ้านเลยโอ้ทอกระลักตะสานี่ยังสู้เกตาอายุปนมานอยู่คนมานั่นนะอายุคนน่าเฮยจังตังนะเอาโอจ้าคนน่าเฮยกิโซจ้าเอาโอลายุจ้ายังไม่ย้ายแต่ละไอจ้าไม่ย้ายเอาโอลายุกับว่าบางยังบ่อยสรุปสับแต่ตอนไออายุมันชั่งยังไงตัวเต็มพระเป๋ตัวเต็มพระตะคอสตรังเลยตอนนี้สำนักประโยคคือโดยภาษาอังกฤษมาสนับยังรีประโยคนึงตรึกตามเปียในวัยรุ่นมุ้ยก็ตรึก How old are you? How? Say like now. Oh. กลายชาติกันนะคะเจ้าหลักลายบุตรต้องทางเลยจ้ะเตะใบนึงหาเสียงจะใบนึงยิ่งจะเล็กเมาส์วิมินเปียชาติชาติยิ่งเล็กโยชาตินะตัวนี้เคยหนักเลยโอเคยังยิ่งโจมาไอ้เป็นคลาสวิมินชาร์เตอร์ everyone ไอ้ก็วิมินชาร์เตอร์private ได้ยังจังชาร์เตอร์นามวยแล้วขนมกรอบเกียร์ไอ้เคยมา
còn tay chat không everyone thứ hiện tại học viên mở kênh chọn nên là rút chat mà có lẽ chat mà ok we all sincere à oh we all sincere có mình xin nhau xua chứ bông thả nhập tọc luôn này là cùng Are they Pia Tang Krong Krong Nemo? But the building was ugly. Okay, Yana, we are Sinsi. Pit Sin, young Max say a sort of homina. Pit Sin. Probably check it yasap, get yasap, you got grass or tome. Do your Yana say mouth? Sort of home. We are Sinsi. We are sincere. ออกเคยยังไม่เข้าบัตรเคยกรุ๊ปนี้โอเคมองสุดที่ we are we sons we sins yara al อ่าบอสเพียร์พญาตะข้างนะอ๋อบอสเพียร์พญาจงครบจงครบจงครบ VL VC VCZ VSIN C ยา R เข้ากับบ้านได้ครับแล้วยังเซบ้านมานาเกคล้ายยานาหรือให้จุดเดือนเดือนไม่สกัดไม่เดือนเดือนโนมาดักจ๋อฮัลโหลเดือนสงัดสงัดตึกบ้านได้บ่ได้ครับโหครับจังเกเด้อย่าได้ดอกบ้านอ่ะเดือนก็ฉลาดได้ฉลาดเด้เฮ้ยเคยโจลมื้อมั้ยดันสนับได้ดอกได้เซ่ตะเซ่ตะโคเถื่อนยิงดังใส่มากุมขมาเอี้ยนเดือนใส่มาអស់ត្រូវយើងដឹងកូពីផាទៅអូមានរបស់ប្រយងទៀតមានរបស់ប្រយងទៀតអឺ V A ទីអត្រាំប៉ុន្តែគ្រូឲ្យសំណួរមកប៉ុណ្ណឹងយើងដាក់ច្រើនជាងហ្នឹងវាត្រូវ V A C C តោះឥឡូវចឹងទៅលោកគ្រូកែហើយเดือนสกัดไอ้ We are sense โอเคจังจำลายแต่ตรมตรายคือที่เก๋คือ We are sense มันแมน We are sense in day We are sense โอเค We are sense นะแล้วก็ We are sense Pro how old are you นะHow old? We are look how old. How old? And since we are, are you? What do you say? I. This is. This is. Now I say try. Bon Tha say try how. Say the sound so so Tom. See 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 a sound. Now, then, is. Say a sound Tom. Nah. If you buy young man, say a sound Tom. This young man, just lump, just move, just beat, and niang. Sound si.ពាក្យនាងណាពាក្យនាងគឺអសិអសតូចណាខ្ញុំមើលលោកគ្រូសេមើលនេះគឺសព្ទនាមនាងហើយហើយក៏ជាសព្ទនាមពួកគេដែរអញ្ចឹងពាក្យស៊ីមួយហ្នឹងគឺជាពាក្យដែលមហាកម្ពូលច្រឡំជាងគេពីព្រោះតែអសន័យវាច្រើនជាងគេលោកគ្រូប៉ុន្តែបើសេនៅលើកណ្ដាស់អាចនៅច្រឡំបើសេនៅអេលិចត្រិកនេះអានេះវាអត់វាលោតផងអត់វាលោតហើយហើយប៉ុន្តែអញ្ចឹងប៉ុន្តែវាអាចលោតវាអាចអត់លោតដែរពីព្រោះដោយសារតើពាក្យស៊ីពួកគេហ្នឹងវាប្រើពាក្យស៊ីនដែរហើយវាមានអាស៊ីអសតូចហ្នឹងឯង
ដល់ពេលស៊ីនាងហ្នឹងគឺសេះអសរទូចប៉ុន្តែគេចំណាំការបំបែកកិរិយាសព្ទវិញព្រោះការបំបែកកិរិយាសព្ទដូច he she it អញ្ចឹងណាវាមានតម្រងបំបែកកិរិយាសព្ទផ្សេងឧទាហរណ៍ time s time es អញ្ចឹងអញ្ចឹងអាឡម៉ង់វាមានដូចគ្នាអញ្ចឹងប៉ុន្តែវាមានច្រើនជាងទៀតវាមានច្រើនតម្រងជាងទៀតអញ្ចឹងតិចទៀតពេលយើងរៀនដល់បំបែកកិរិយាសព្ទយើងនឹងយល់ប៉ុន្តែឥឡូវយើងចំណាំមួយមួយសិនណាបាទលោកគ្រូអូខេតែយើងចេះរៀបរាប់ឈ្មោះខ្លួនឯងនៅលោកអូខេអញ្ចឹងគ្រូឲ្យមកប្រយោគទៀតតើគាត់អត់ទាន់ចេះសួរឈ្មោះគ្នាហ្នឹងនេះ we hyzen c hyzen c ចេះតា hello មួយ hello hello ចៅចៅ hello ឬចៅលាបាទហើយ we hyzen c ដល់ពាក្យខ្លីឯង we hyzen c we hyzen c តើអ្នកឈ្មោះអ្វីWhat is your name? Ich heiße. អពត Heisen នឹងគឺវាប្រពេវា C double S ណាជាមួយលោកគ្រូ C តម្រងឯងមើលដើម្បីយើងចំណាំថាអូអសនេះមានអសបេទេតិចច្រឡំអសបេណាយើងស្គាល់អសបេហ៎ Ich heißen Sie. ទេណាទេអសបេទេបេអសប៊ីដឹកប៊ីដឹងហើយបេគឺអសប៊ីណាអសប៊ីដល់បាត់យើងមើលមក ich heiße Rit ខ្ញុំឈ្មោះ Rit ឥឡូវអសនេះអសអីនេះមើលមកលោកគ្រូអសនេះអសអី s wie heißen ich heiße ហើយអសនេះ ich heiße Rit នៅខាងក្រោមណា ich heiße Ritតែអសនេះដូចអសបេមែនទេស្ដៀងអសបេតែមានចន្លោះតូចមួយគេអត់សេជាប់ឯងហើយគេសេក្បាលវារឹងឡើងទៅលើតិចអាហ្នឹងមិនមែនអសបេណាគឺអសយុបផែល S ឬក៏ sharpest S sharpest S sharpest S ហ្នឹងគេចង់និយាយថា sharp S សំឡេងវាវែង S S ណាអញ្ចឹងវា S S P ហ្នឹងគេសេចូលគ្នាគឺទម្រង់វាអញ្ចឹងវាសេដូចអសបេHe is Heiser Rit. យើងខ្ញុំមោះរត់ណា Heiser ឬក៏ Heise Heiser ក៏ប៉ុន្តែសំឡេង A ប៉ុន្តែដល់ពេលយើងអាច Heiser Heiser ពេលហ្នឹងប៉ុន្តែ Heiser Heiser បាទ Heiser Rit.Heißen Sie? Dann jung so gehen, wie heißen Sie? Wie heißen Sie? Ich heiße Rit. Und Sie? Doch nicht ein wenig. So gehen wir. Doch nicht ein wenig. Und Sie? Ne? Und Sie? Und Sie? Und Sie durch die Und Ihnen, ne? Und Ihnen? Wie geht es Ihnen? Mir geht es gut. Und Ihnen? Und Sie? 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 Und Sie?ពីតម្រងអាមានអួនអ៊ីនិននោះសម្រាប់ជាមួយនឹង VGET SE និង VGET SD ហើយនឹងទៅពេលអួន C នេះផ្សេងសម្រាប់ NU នេះផ្សេងអួន C អួន DU ណាអួន DU ក៏បានណាអួន DU អួន DU សម្រាប់ចិត្តស្និទ្ធយើងរៀនមួយគ្នាចិត្តស្និទ្ធបានណាបានយើងប្រើ DU ក៏បានណា DU លើសពី DU ព្រោះអីយើងគ្រូនឹងសិស្សអាចប្រើបានដូចគ្នាពេលយើងចិត្តស្និទ្ធទៅ fish un six អី C ហ្នឹងអាពិតពាក្យ C ហ្នឹងមិនសូវគេប្រើទេគ្រូប្រាប់អញ្ចឹងណាអាពិតគេប្រើតែជាមួយអតិថិជនឬក៏អ្នកដែលទៅទៅជួបដំបូងពាក្យច្រើនណាគេប្រើពាក្យអីគ្រូពាក្យទូហ្នឹងគឺប្រើពាក្យច្រើនគឺទូហ្មងទូឧទោថាអ៊ុនទូហ្នឹងហើយអ៊ុនទូណាវិកេតអេសទីណាហាស់ទូសូនអាប៊នអេសិនគីកេសិនណាហើយឯងញ៉ាំអាហារពេលល្ងាចនៅណាអពទូនោះដូចខ្ញុំនឹងអ្នកហ្នឹងគេមានគេអត់មានពាក្យអញហែងដូច
มาเยอะจังยังก้มจะล้อมตาซีนึงก้มจะล้อมตาซีนึงเนี่ยไอ้เนี่ยเราไปตูนตัวใหญ่เนี่ยที่ยิ่งไม่ได้จังแม่นี่ขู่เพราะเราอะไรทำไมไปพูดกันยัยบุยมาเออจ้ะบ่โกนกันยัยจะเออตู้ได้หรอโกนกันจะตู้นะตู้ฮัสแลกเกมอ่ะหรือก็ฮัสตู้ไอ้ยังเตอร์สัตว์โกนในยัยเตอร์เออยังนะจังเวียนมันอาถ่ายยัยมันเตะพวกโกนกันยัยเตอร์เออยังนะไปเตะยูออนเคลย์จังนะแต่คลาสกิจโยมันยัยเลยสายทางยูไอแอนยูนึกถ้าอันใหญ่อันใหญ่ก็มันไม่ได้เกมเมนเป็นอันใหญ่ได้โปรอัดเมนวิอัดเมนใบใจปีอย่างนั้นมาเยื่อกับเพื่อนอันใหญ่ยังอักระจะแต่ยังใบใจปีเหรอเมนอ่ะภาษาเยื่ออันเมียเปียเซิงปลาเหรออันใหญ่ก็มีที่ปีอักระเมนอ่ะจัดเงินอมพอดันนั่งไงเพราะถ้าเราไปยังเมนปีจราแต่อันใหญ่นึกมีเตอร์จิสอัตเตอร์อัดรัวเราไปอ่ะขยมน้องปรัวแต่เราปรูทลับอ่านอัตบัตมุ้ยจ้าเกี่ยวกับปีขยมน้องคือการมองปีขยมมองราเลยจังนะปีหนึ่งขยมราลองทุลีเยจังตื่นจะจังตมเล็กครูนไอ้ไอ้ตีบไปทายังยังตะการเนี่ยทมไปจังนะขยมน้องคือตัวขยมมองราเลยนะขยมบาดขยมไอ้บาดเด็ดบาดนั่นคือบาดตีบาดเชิงขยมลองแถลงน้ำในให้บาดที่จับตัวอย่างนั้นดังไงเอ๊ะนั่งจำสู้ในเนี่ยอักษรศาสตร์นะครูไม่เนี่ยอักษรศาสตร์นะครูก็ทำจบอ่านจบได้เลยตั้งแต่เป็นเลยอัตบัตเกย์เซมเอาโอเคต่อครูอ่านเป็นนั่งให้แล้วครูเลยมองผมไปยังไปช่วงไม่ your session has expired please log in thing license มัน expire ดิไม่นี่แค่ตัดโอเคจังลูกครู end meeting นะจังมุน end ยังยังทำไม่เรียกเรียก this morgan โอ้ชอบลูกครูมีเรื่องมวยตี this morgan this morgan ไอคนต้นจับไม่ได้สมองกันจับไม่สมองกันวันละครูปะแล้วจับเจ้าละครูไปมาเลยแล้วครูทำไปจับยังไงทำไมจับแล้วครูทำสมชอบมึงไงที่ไงสายที่พวกไงสายนั่งจับกาในจะบองโอนจะโดนมวยได้นะโควิดก็โควิดก็แม่ตาเกาเกาจากคณะถาบองโอนจังยีถาโอเคครูนั่งไงแล้วครูส่งจับจำสายเหตุคันสายอัดส่งจับไหมสายยังส่งจับไหมจบมาไงแล้วครูจะส่งปีไงได้แต่ใครโลกคนสักชอบเรียนอยู่ดึกเฉลคนพ่อครูท่าจองตือโรงกาเกรุ่ยมาอุ่มเปิลมาปริญไม่ประแต่ด้วยเจียวีดันดอลเป่งมาสัญญาตือโรงกาให้มาปริญไม่ใช่โลเกี่ยงกำที่หนึ่งเงี้ยจ้ะสายยิงพูดเต่าดำมองดอกไปด้วยไม่เอาเลยเด็กว่าใครมองดอกมาครูมาวิ่งสว่างมาได้หรอฮัลโหลคอนเสิร์ตจบเรียนฮัลโหลฮัลโหลคอนเสิร์ตยังครูมาอะไรกิจกรรมยังอยู่มาไหนจบเรียนโอเคแล้วครูซ้อมมาไงที่ให้ปริบัติสัญญาอัดครูอัดไปเรียนซองเป็นไงปฏิบัติหนึ่งไอ้นี่ไงไอ้องคีอะไรเนี่ยไงปอดไอ้ปอดได้ไปจะซ้อมไปไงองคีแล้วไงปอดเขื่อไงซอกบัติสัญญาอัดครูอัดเรียนยังปีมาจบนี่ภาษายังช่างนะหรือก็ยังคลายคาเวนเป็អត់ទៅមិនបានដែរបានហើយបានហើយមកទីលោកគ្រូព្រោះដូចសានឡើយយើងមកម៉ោងកន្លះចង់មកម៉ោងកន្លះវាធម្មតាដែរណាបាទអូខេអញ្ចឹងសម្រាប់ថ្ងៃសុខយើងរៀន2ម៉ោងអូប៉ុន្តែអេនីអត់រៀនហ្នឹងថ្ងៃសុខសុខតាគេតាគេដែរអូខេបាទអីលោកគ្រូបើសិនមកតន់ខ្ញុំនឹងចូលទៀតគេមកបងកាទៅទៅការគេមកហ្មងទៅការគេអឺដោយសារគេហូបល្ងាចចុះបាទ
นี่อ๋อตรอยตามโควิดจังคลาตาชับสรุปไว้ยังนะบ้านตัวครูเต้าหรือซาตาบ้องโอนให้นามวยยังเกย์หาดิจุกเลี้ยงเงียจึงเต้าเกิดเพื่อนเตะได้นะมันตายไงซีบอกเกย์นั่งเกย์ซีดอไงที่แบบเพิ่มไปอ่ะเกย์ซีดอกนี้นะมันตายเกย์ซีดอไงที่แบบเพิ่มไปเลยเกย์คางไงดับมวยนั่งมันตายเกย์ไงซีนึกเลือกดอไงที่เพิ่มไปโอ้ใช่มันดังทำมัดยันนะอันนั้นกัดอะไรกัดการะเบียบเซนโอ้กำดังไหมนะตายมาโอ้ยอ๋อได้แต่ยังเธอไปที่ห้าจำหกโยมมั้งดังเลยดังเลยอัพเซอร์บุมาอัพเซอร์ฮอตเลยบ่าตายไฟโลตไฟโลตไฟโลตโอปลายตุกรุกไฟโลตโอปลายยุบไปตอนไงนุ๊กโควิดการดับตุ้งตัวกันต่อแล้วครูกิเธอใครกิซัมแต่เด็กมาได้ไหมครูกิเรื่องนางไงอืมเป็นไรเป็นบ้าจำไม่ดีก็นั่งเรียกเทียบไปตาไงนะพี่เกลนี่ขอจบเรียนนะอาสักบักลังโอ้โหสักบักลังเรียนดังนะบองเอ็นดูเลยจะแห้งเรียนหลักคอมเรียนเลยนะอัพเดทคอมได้หรือเรียนไงสอนกันไงจัดชมประวัติยายน่าจะขู่เอียนไหนคุณเอียนโจนหมาหรือคุณเอียนโจนหมาเฮ้ยเราครูจำเล็กทำตะเละตาโอเคจังสไลท์ทาสไอยังสำระไงให้ไงสักยังเรียนปีเมาไหมจ้าเอ้ยอันนี้บะเมาเต็มหรือเมาหรือเมาอ่ะจ้าเราเติร์กาไงไอจ้าจ้าโอเคเบส Uber Morgan นะมัน Morgan นั่น Uber Morgan Uber Morgan นั่นคือไอ้สายอ่ะคันสายคันสาย Uber Morgan อันนั้นสมัย U นะ Uber แล้วครูเซอ่ะยอดมาจบเซแล้วครูเซมเซให้ถ้ามันย่อเต้แต่ตะจัดครูเอาให้ยอมมาเอาให้ไปลีด้าใครเรียนเชฟชโรมันครูเอาเยอะอ๋อพี่คลายตัวครูพอสิโกนเซนี่ไอ้ผมซ้อมความอย่างไรกว่าลีด้าใครตอนนี้ตัวเรียนอะไรอยู่เจ้าอูเบอร์มอร์แกนอูเบอร์มอร์แกนพีชชอบอูเบอร์มอร์แกนBees the mo. Somebody the car to say, kalau kru chong pledge ke ni, mendang to say job ni, mendang say touch ni. Bees Uber Morgan, Uber Morgan. Kalau kru cai macam, kru cai say job ni, mendang say touch ni. Kalau kru kah to say you dah, kalau dah you buat lap enam nung, to say the.Übermorgen, übermorgen. Okay, say chung ai, übermorgen, übermorgen. Chop nia nung. Übermorgen, übermorgen. Bis nung nia nai ta, do chi piet tha si ang le mai nai bis. Nung ai, prai tha si yu nung a. Ta tai mong mat te vi prai tha si yu. Ka pat piet bis nung, vi prai tha until. Until rư ka till.ก็ยิบเป็นใหญ่แต่วิธา until after tomorrow นะอันนี้จงใหญ่ถ้า until after tomorrow แล้วไป bis morgen until tomorrow มันยังบอกยิบเป็น see you soon see you soon see you soon bis bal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  มันเป็นบอลยังเล่นbis bal bis bal bis bal บอล soon เอ้บอลนู้นอ๋อตัวเสียสอท้อมไหมตัวจะลำไหมสอสอตุ้ยบ้านไหมเสียสอตุ้ยบอลเสียจ้ะบอล provincial adjective ด้วยบอล see you soon adjective หรือก็ adverb ด้วยบอลยังไงสมัยจะอีบมอร์กันไม่ก็แค่อ๋อเสียสอท้อมไหน provincial อีบมอร์ไม่ใช่ after tomorrow นะอีบมอร์กันTomorrow, if tomorrow never come.
tomorrow never come tomorrow never come never come យើង come tomorrow វិញ this is it ឯណាចេះច្រៀងអត់ if tomorrow never come if tomorrow tomorrow អមែនសឡេងទៀតទេចាំចាំបាត់ទៀតទេលោកគ្រូច្រៀងបាជាពូរត់អស់ចូលក្រៅនេះចូលក្រៅអស់លោកគ្រូច្រៀងមិនពូរត់ទេសសរត់អស់ដល់មកហើយរត់បាត់ហើយបាត់ជើងអូខេ bis übermorgen yous លោកគ្រូលីមែនទេណា Bye teacher Bis übermorgen. Bis übermorgen. Okay, bis übermorgen. Tschüss. Bye bye. Bye bye. Auf Wiedersehen. Auf Wiedersehen. Gut. Tschüss. Tschüss.